사주에 현침살이 있으면 뾰족한 도구를 사용하라고 하는데요. 사주 공부 전에 재미삼아 사주 보러 다녔을 때는 제 사주에 현침살이라는 게 있어서 미용을 하나 생각했었거든요. 공부하고 나서 보니 제 사주에 문곡기인이라는 게 있더라고요. 사주에 문곡기인이 있으면 감수적, 예술적 기운을 의미하는 귀인이라 음악, 미술, 디자인 등 미적 감각이 뛰어나 예체능 쪽으로 종사하시는 분들이 많대요. 사주에 좋은 귀인이 있다고 하면 기분이 좋잖아요? 저만 그런가? 여러분들도 사주에 문곡기인이 있으신지 한번 찾아보세요.